예수님의 가르침 대한 이야기인데, 어떻게 보면은 반대된다고 그럴까요? 모순된다, 그런 개념들이 굉장히 많습니다. 반대된다, 모순된다. 그러니까 어떤 말을 읽으면 그 말이 맞는데, 또 다른 부분을 보면은 또 전혀 다른 이야기를 또 하는, 그래서 참 헷갈릴 때도 있고. 그러니까 성경이란 거를 우리가 볼 때 어떤 한 부분만 봐서는 안 되고 전체를 봐야지 이게 그런 모순이랄까, 반대되는 개념에 치우치지 않고 제대로 좀 볼 수가 있습니다. 그러니까 이제 성경에 보면은 한 가지 예를, 예가 너무 많아요. 그러니까 한번 쭉 한번 성경을 읽어보시기를 원해드리고, 예를 하나 들면은 성경에 보면은 화를 내지 말라. 그러니까 앵거죠, 앵거. 화를 잘 다스려야 된다. 화를 내지 마라. 이러한 구절들이 굉장히 많아요. 그죠? 근데 그래서 조심해라. 근데 예수님을 한번 보면 하나님도 마찬가지죠. 그 화를 내신 적이 있습니다. 그죠? 그 성전에 들어가셔서 그 거래하는 그 시장판 같이 된 성전 그 마당을 뒤엎어 버리세요. 굉장히 화를 내면서. 그죠? 그러니까 정말 그냥 화가 아니고 굉장히 그냥 막 진노. 그죠? 그걸 그냥 거기 보면 설명을 보면 막 회초리, 채찍 이런 걸로 막 휘두르면서까지 상을 얻고 막 동물들을 막 쫓아낸, 그러니까 엄청난, 한마디로 센세이션한 그러한 모습이죠. 그러니까 그렇잖아요. 화를 내지 마라. 그러니까 우리가 화를 내지 말아야 된다, 조심해야 된다, 그 말이 맞죠. 근데 어떤 경우는 그거가 아니라는 거죠. 그죠? 그 가르침에 따르면 예수님은 그냥 항상 착해야 되고 조심해야 되고 막 온순해야 되고 이러잖아요. 근데 그게 아니에요. 하나님도 마찬가지입니다. 하나님도 나는 진노의 하나님. 그죠? 그러니까 그것도 웃기죠. 하나님은 사랑의 하나님이잖아요. 하나님은 사랑의 하나님. 근데 다른 한편으로는 진노. 그러니까 이게 두 개가 공존해요. 완전 사랑, 그리고 진노, 그리고 심판. 그죠? 그래서 오늘 말씀 나누고자 한 거는, 이건 한 가지 정말 예인데, 우리가 이런 부분도 한번 생각해 봐야겠다 한번 해서, 그래서 꼭 한 가지 어떤 부분만 채취를 해서 하는 거는 위험하다. 그러니까 우리가 전체적인 어떤 흐름, 맥락 안에서 어떤 말씀도 찾아봐야 되고 해석을 해야 된다, 그런 말씀을 한번 나눠보자 녹음을 하겠습니다. 그럼 또 다음 영상에서 찾아뵙겠습니다. 바람이 너무 많이 부네요. 다음 영상에서 그럼 오늘의 아침 묵상